พี่หนุ่ยพี่เท่งมาทางนี้ก่อน สวัสดีจ้ะพี่หนุ่ยหนุ่ย ไอ้เท่งเอ้ย มันอะไรของแปลกเนี่ย สวัสดีจ้ะพี่เท่ง เออ ครับ หวัดดีครับน้องยาย เออ แล้วน้องยายปลื้มเกล้าแม่เต้ากู ไอ้ยะ คนนี้ครับกว่าใจจะมาช่วยเหลือเราให้ปลดปล่อยจากดักยักษ์ คนนั้นเลยครับพี่หนุ่ยหนุ่ย ไอ้ยะ ขอบคุณมากครับยาย พี่หนุ่ยหนุ่ยอย่าเรียกน้องว่ายายสิจ๊ะ ฮะ พี่หนุ่ยหนุ่ยอย่าเรียกน้องว่ายายสิ แล้วไม่เรียกยาย จะเรียกว่าเผือก ให้เรียกว่าน้อง กูนี่ เรียกแต่น้อง ก็ใช่น่ะสิ เหตุผลอะไร เพราะพี่หนุ่ยหนุ่ยเป็นรุ่นพี่ของน้อง กูนี่ ปีเติน ก็ใช่น่ะสิ กะกูปีเตินปลายนี่ก็เป่าแล้วแหละกู เหลือแต่โดกอยู่ในบัวแล้ว ไอ้ยะ อันกี่ปีแล้วนั้น 18 ปีจ้ะ เท่าใดครับ 18 ปีจ้ะ เรียงเลขอื่นที 18 หรือว่า 81 ไอ้ยะ อันจื้อเผือก จื้อทิพย์อุบลจ้ะ ไอ้ยะ หุ่นปันเตินไม่สมควรจื้อทิพย์อุบล แล้วหุ่นปันนี้สมควรจื้อเผือก หุ่นปันนี้สมควรจื้อปลาแครว ปลาโครย ปลากราย ปลาปลิง เรือน้องทิพย์อูแครว บาป ไม่ใช่บาปเลย กูเลยไม่จบเลย ไอ้คนแก่ทำไรไม่สมอายุนี่ นึกถึงยายเตียง อ่ะ อย่าเร่งละ ทำไมพี่หนุ่ย ยายเตียงเหมือน 85 เนี่ย ใส่เสื้อยีนกางเกงยีนเตียงวันร่องรัดสัน เออ ริมแดงเว้ย ไม่ริมแดง เผือกกับวนหน้ามากโตกับริมแดง 85 แล้วใส่เสื้อยีนกางเกงยีน เจ็บพุงเหี่ยวไปนังเหี่ยว พอเหี่ยวเสร็จ กูตกลบไม่ได้ เด็กได้ห้ามก้าวโรงพยาบาลกว่านั้น เป็นไงพี่หนุ่ยหนุ่ย พันเผือกหนุ่ยเห็นยุกเหรอ ไม่ ไปนอก เป็นไงพี่หนุ่ยหนุ่ย เอาดุมคอเสื้อมาใส่กับดังดุมกางเกง แหมกูเบื่อห้าม ช้ำนักหน้า ก็ยังดีว่าอย่าสู้ อีพอแล้วจ้ะ ยายหนุ่ยหนุ่ยก็จัดเหมือนบ้า เออ ผัวหนุ่ยก็เบลอ ไม่ได้เบลอหรือผัวกู ผัวมึงไม่แต่ว่าเมาสตาร์ทรถถีบ นี่คนเล่นนะ แม่ไม่รู้ว่ารถถีบรถเครื่องตัดอยู่พลุ่งพลุ่งพลุ่ง บ้าปิด ฮ่าโดย ว่าเผือกกับว่าใจ ยายคนนี้บอกว่า ยายช่วยเหลือผมแล้ว ยายก็ช่วยเหลือผู้ชายคนหนึ่งคนใดคนแรก ผู้ชายคนนั้นก็คือนาคู่ นาซ้อยกับ ยายบอกว่าผมนี่คือนาคู่ของยาย และผมจะต้องแต่งงานกับยายนะพี่หนุ่ยหนุ่ย ไอ้ยะ จัดเนินดูกว่าใจเถอะ เห็นดูเผือก มันไม่มีกินบุญกินกรรมจริง ซอย มึงแลกว่าใจนี่ยอยักษ์ นี่ยอยักษ์มาพบยอยาย นี่ถ้ากว่าใจได้แต่งงานกับยายนี่ต้องกลายเป็นยอแย่ ทำไงดีพี่หนุ่ยหนุ่ย ตกลงแต่งนะครับ บ้าสิพี่หนุ่ยหนุ่ย ขายหน้าเพื่อนฝูงแย่เลย ไม่ติดบัตรที่เลย เออ เต้นแต่งงานกับยายนี่คืนแรกจนบุกเลยนะ เอาป้ากันมาขาดปุ้งกันเลย เออ จักจ้องตีผมเอาแต่น้ำลายต้องออกเป็นเพือก ก้นแก้วเดี๋ยวแรงแต่ไหนมาโซ่เด็ก โอ้ยหนุ่ย มึงอย่าประมาทนะ ร้อยเหยียดแมมตุ๊กอ้อยแค่ยาดองเด็กเจ้าก็จะทดอยู่กันแล้วแหละ อ้าว อันเออ ไอ้ปัดมากระตือรุง